దేవుని పరిశుద్ధ నామానికి మహిమ కలుగును గాక. ఆమేన్. హల్లెలూయా. ఈ కార్యక్రమానికి వచ్చిన దేవుని బిడ్డలందరికీ శుభాలు తెలియజేస్తూ ఉన్నాను. కార్యక్రమాన్ని వీక్షిస్తున్న దేవుని ప్రజలకు తన కృప నిండుగా అనుగ్రహించబడును గాక. ఆమేన్. ఈరోజు మన యొక్క సందేశము దేవుని యొక్క సేవకుడు అనుదిన చర్యలో ఎలా ఉండాలి అనే యొక్క అంశం మీద మనము కొద్ది నిమిషములు మాట్లాడుకుందాం. ప్రైజ్ ది లార్డ్. పరిశుద్ధ గ్రంథమైన కీర్తనల గ్రంథములో నుండి 19వ కీర్తన 13వ వాక్యం నేను చదువుతాను. దురాభిమాన పాపములలో పడకుండా నీ సేవకుని ఆపును, వాటిని నన్ను ఏలనీయకును. అప్పుడు నేను యథార్థవంతుడనై అధిక ద్రోహము చేయకుండా నిందారహితుడనై ఉందును. దేవునికి స్తోత్రం. ప్రభునందు అత్యంత ప్రియులారా, కీర్తనకారుడు ఈ రీతిగా దేవుణ్ణి వేడుకొనుచుంటూ ఉన్నాడు. అయ్యా, నేను శరీరులను నరమాంసములు గలవాడను. ఈ లోకములో జీవించినంత వరకు దురాభిమాన పాపములో పడకుండానట్లుగా నీ సేవకుని ఆపును, అధిక ద్రోహము నేను చేయకుండానట్లుగా నాకు సహాయం చేయమని తన యొక్క జీవితంలో ప్రతిరోజు దేవుణ్ణి వేడుకుంటూ ఉన్నాడు. ఎందుకంటే పాపములో పడిపోతే దేవుని చిత్తాన్ని నెరవేర్చలేడు కనుక దేవుని యొక్క సంకల్పము ఆగిపోతుందని తెలిసి దేవుణ్ణి ప్రతిలాడుతూ ఉన్నాడు. ఒక సేవకుడిగా మనకు దేవుడు అప్పగించిన పరిచయాన్ని బట్టి, మన ఆత్మీయ జీవితాన్ని బట్టి మనము కూడా ప్రతిరోజు ఈ లోక సంబంధమైనది ఏది నన్ను ఏలుబడి చేయకుండానట్లుగా, దురాభిమాన పాపములో పడిపోకుండానట్లుగా ప్రభువు సహాయం చేయమని ప్రభువుని మనము అడిగినట్లయితే దేవుడు మనకు సహాయం చేస్తాడు. ఈ లోక సంబంధమైన వాటి చేత మనకు బంధింపబడకుండానట్లుగా, లోకములో ఉన్న దురాభిమాన పాపము మనల్ని వేలుబడి చేయకుండా దేవుడు కాపాడుతాడని దైవ సేవకుడు ఆ రీతిగా ప్రార్థిస్తూ ఉన్నాడు. మనము కూడా విధముగా ప్రార్థించే వారమై ఉండాలి. దేవునికి స్తోత్రం. ప్రైజ్ ది లార్డ్. మరి యొక్క దేవుని వాక్య భాగంలో చూసినట్లయితే అపోస్తలుడైన పౌలు గారు తిమోతికి రాసిన మొదటి పత్రిక 3వ అధ్యాయము 7వ వాక్య భాగం. మరియు అతడు నిందల పాలై అపవాది ఊరిలో పడిపోకుండానట్లు సంఘమునకు వెలుపల వారి చేత మంచి సాక్ష్యము పొందినవాడై ఉండవలెను. దైవజనుడైన పౌలు గారు తిమోతికి ఈ విధముగా చెబుతూ ఉన్నాడు. దేవుడు మనకు అప్పగించిన పని చాలా గొప్పది, అతి శ్రేష్టమైన పని. భూమి మీద మనుషులు చేసే పనులన్నిటిలో కంటే మహాఘనమైన పని దేవుని యొక్క పరిచర్య, దేవుని సేవ. కనుక నీవు సంఘము వారి చేత, సంఘములో లేని వెలుపలో ఉన్న ప్రజల చేత మంచి సాక్ష్యములు కలిగి ఉండి నీవు పరిచర్యను కొనసాగించాలని తెలియపరుస్తూ ఉన్నాడు. ఎందుకంటే మన సాక్ష్యము పాడైనట్లయితే, మన సాక్ష్యాన్ని పోగొట్టుకున్నట్లయితే, మన సాక్ష్యాన్ని కాపాడుకోలేక మనము జీవిస్తున్నట్లయితే అపవాది ఊరిలో పడి మనతో పాటు సంఘాన్ని, దేవుని పనిని పాడు చేసిన వారు అవుతామని
పౌలు గారు తిమోతితో మాట్లాడుతూ ఉన్నారు. నా ప్రియ దైవ జనాంగమా, నీవు నేను ఈ లోకయాత్రలో, విశ్వాస ప్రయాణములో, ఆత్మీయ జీవితంలో దేవుడు మనకు అనుగ్రహించిన పనిని చేస్తూ మన సాక్ష్యాన్ని కాపాడుకుంటూ లోకములో కూడా వెలుపలి వారితో మంచి సాక్ష్యము కలిగి ఉండాలని ప్రభు పేరిట తెలియజేస్తూ ఉన్నాను. దేవునికి స్తోత్రం. అలాగనే అపోస్తుల కార్యము 18వ అధ్యాయము 5వ వాక్యాన్ని చదువుకుందాం. సీలయు తిమోతియు మాసిదోనియా నుండి వచ్చినప్పుడు పౌలు వాక్యము బోధించుటయందును ఆతృత గలవాడై యేసే క్రీస్తని యూదులకు దృఢముగా సాక్ష్యమిచ్చుచుండెను. దేవునికి స్తోత్రం. అపోస్తలుడైన పౌలు గారు యూదులతో మాట్లాడుతూ ఉన్నారు. యేసే క్రీస్తని, ఆయనే సర్వ మానవాళి పాపమును పరిహరించుటకు ఈ లోకానికి వచ్చి ఆయన దైవ సంకల్పాన్ని నెరవేర్చి సర్వమానవాళికి పాపముల నుండి విడుదలను కలుగచేయుటకు కలువరి శిలువలో, గొల్గొతా కొండలో, కలువరి గిరిలో ఆయన శిలువ మేకులకు వేలాడుతూ ఆఖరి రక్తపు పొట్టును సర్వమానవాళి పాపమును పరిహరించుటకు చిందించి బలి అయిన దేవుడని, ఆయనే మెస్సయ్యని యూదులకు యేసు క్రీస్తుని గురించి చెబుతూ సాక్ష్యమిస్తూ ఉన్నాడు. ప్రియులారా, దేవునికి స్తోత్రం. యూదులనబడిన వారు మెస్సయ్య వస్తాడని ఎదురు చూస్తూ ఉన్నారు. ఆల్రెడీ యేసు క్రీస్తు ప్రభుల వారు వచ్చి ఆయన దైవ సంకల్పాన్ని నెరవేర్చి ఆయన కలువరి శిలువలో మరణించి పాతి పెట్టబడి 3వ దినమున మరణపు ముళ్ళును విరిచి పునరుత్థానుడై లేచి పరలోకమునకు అవరోధమై అతి త్వరలో రామై ఉన్నవాడని యూదులకు ఈ మాట తెలియజేస్తూ ఉన్నారు. వారు అనుకుంటూ ఉన్నారు మెస్సయ్య రాలేదు, వస్తాడు అని ఎదురు చూస్తూ ఉన్నప్పుడు దైవజనుడైన పౌలు గారు యూదులకు యేసు క్రీస్తుని గురించి స్పష్టముగా తెలియపరుస్తూ సాక్ష్యమిస్తూ ఉన్నారు. దైవ సేవకులమైన మనము కూడా ప్రతిరోజు యేసు క్రీస్తుని గురించి సాక్ష్యం ఇచ్చే వారమై ఉండాలి. ఆయన ఈ లోకానికి ఎందుకు వచ్చాడు, ఆయన వచ్చిన పని ఏంటి, ఆయన వచ్చిన పని ఏ విధముగా ముగించుకొని తిరిగి వెళ్ళాడు, దాని గురించి మనకు కనబడుతున్న ప్రజలకు మనము సాక్ష్యమిస్తూ ఉండాలని పౌలు గారు తిమోతికి తెలియజేస్తూ ఉన్నారు. దేవునికి స్తోత్రం. హల్లెలూయా, ప్రైజ్ ది లార్డ్. దేవుని పరిశుద్ధ నామానికి మహిమ కలుగునుగాక. అపోస్తలుల కార్యము 20వ అధ్యాయము 28వ వాక్యం. దేవుడు తన స్వరక్తం ఇచ్చి సంపాదించిన తన సంఘమును కాయుటకు పరిశుద్ధాత్మ మిమ్మల్ని దేవి యందు అధ్యక్షులుగా ఉంచెను. ఆ యావత్ మందను గూర్చి జాగ్రత్తగా ఉండుడి. దేవునికి స్తోత్రం. దైవజనుడైన పౌలు గారు సేవకుని యొక్క బాధ్యతను ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. పరిశుద్ధాత్మ దేవుడు మిమ్మలను ఎక్కడ నడవమంటే అక్కడికి నడవాలని, ఏ సంఘాన్ని మీకు అప్పగిస్తే ఆ సంఘాన్ని మీరు కాయాలని, మీకు అప్పగించిన మందను గురించి బహు జాగ్రత్త కలిగి ఉండాలని దైవజనుడైన పౌలు గారు తెలియజేస్తూ ఉన్నారు. దేవుడు తన యొక్క స్వరక్తమును ఆఖరి రక్తపు బొట్టును చిందించి అనుగ్రహించిన సంఘము ఎడల మీరు జాగ్రత్త కలిగి ఉండాలని తెలియపరుస్తూ ఉన్నారు. దేవునికి స్తోత్రం. దేవుడు మనల్ని ఒక సంఘాన్ని అప్పగించి ఆ సంఘము పైన అధ్యక్షులుగా మనల్ని నియమించినప్పుడు ఆ సంఘము పట్ల బాధ్యత, ప్రేమ కలిగి
దేవుని చిత్తాన్ని నెరవేర్చవలసిందిగా ప్రభు పేరుగా తెలియజేస్తూ ఉన్నా. దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును గాక. ప్రైజ్ ది లార్డ్. మరి యొక్క వాక్య భాగాన్ని మనము చూసుకున్నట్లయితే దేవునికి స్తోత్రం. కీర్తనలు 113:1 యెహోవాను స్తుతించుడి, యెహోవాయే దేవుడని సేవకులారా యెహోవా నామమును స్తుతించుడి. దేవునికి స్తోత్రం. మనము యెహోవాను స్తుతించే వారమై ఉండాలి. సేవకులముగా దేవుని నామములో ప్రార్థించేవారిగా, దేవుని స్తుతించేవారిగా, దేవుని గణపరిచేవారిగా, దేవుని మహిమపరిచేవారిగా ఉంటూ మనం ముందుకు సాగాలని దేవుని లేఖనము సెలవిస్తూ ఉంది. దేవునికి స్తోత్రం. ప్రైజ్ ది లార్డ్. అపోస్తలుల కార్యము 16వ అధ్యాయం 25వ వాక్యాన్ని మనము చూసుకున్నట్లయితే, అయితే మధ్యరాత్రి వేళ పౌలు శీలలు దేవునికి ప్రార్థించుచు కీర్తనలు పాడుచుండిరి, ఖైదీలు వినుచుండిరి. దేవునికి స్తోత్రం. ప్రైజ్ ది లార్డ్. మనము పాడుతున్నా, ప్రార్థిస్తున్నా, ఇతరులు విని రక్షింపబడాలని ఇక్కడ దైవ సేవకుడు చేసిన యొక్క దినచర్యలో తను అనుభవిస్తున్న ఆ యొక్క ఆత్మీయ జీవితమును గురించి తెలియపరుస్తూ ఉన్నాడు. హల్లెలూయా. పౌలు శీలలను తీసుకెళ్లి చెరసాలలో వేసినప్పుడు వారు చెరసాలలో వేసినందుకు బాధపడలేదు. వారు కొట్టిన దెబ్బలను బట్టి వారు కుంగిపోలేదు. వారి నుండి వస్తున్న రక్తాన్ని చూసి వారు చింతించలేదు. కానీ మధ్యరాత్రి వేళ పౌలు శీలల చెరసాలలో పాటలు పాడుతూ ప్రార్థిస్తూ ఉండగా చుట్టుపక్కల ఉన్న ఖైదీలందరూ వినుచుండిరి అని దేవుని లేఖను సెలవిస్తూ ఉంది. అంత మాత్రమే కాదు, ఆ రాత్రి వేళ వారు పాడుతూ ప్రార్థిస్తూ ఉండగా పెద్ద భూకంపం కలిగి ఉన్నది. చెరసాల ద్వారములన్నీ తెరవబడి ఉన్నది. అక్కడ ఖైదీలందరూ పారిపోయారనుకొని ఆ చెరసాల నాయకుడు తన కత్తితో తాను పొడుచుకొని చనిపోవాలనుకున్నప్పుడు పౌలు గారు ఆ యొక్క చెరసాల నాయకుడిని పిలిచి మాట్లాడి, ఏ ఒక్క ఖైదీ తప్పించుకోపోలేదు, మేమందరం ఇక్కడే ఉన్నామన్నప్పుడు ఆ యొక్క చెరసాల నాయకుడు, అయ్యా మేము ఇప్పుడు ఏమి చేయవలనని పౌలు గారిని అడిగినప్పుడు పౌలు గారు చెబుతూ ఉన్నాడు, నేను మారు మనసు పొంది రక్షింపబడి బాప్తిసము తీసుకుని యేసు క్రీస్తును మీరు సొంత రక్షకుడుగా అంగీకరించి